아침 8시 부산 해운대 동백섬과 해변을 약 3km 걸었습니다. 우리 같이 한번 둘러봅시다. 오늘도 우리 건강을 위해서 계속 걷기입니다. 파이팅입니다. 공주 이것도 가는구나. 애기야, 그걸 탈 때를. 안쪽으로 이거 건강한데. 해운대 동백섬 출렁다리 한 25m 됩니다. 좋다. 와우! 와우!
Lovely. It's wonderful suffering over street. Good day, yeah. Yeah. That's good, huh? 와. 해운대 절경 동백섬 절경입니다. 여기는 아침에 찍어야 돼요. 조금 더 일찍 와서 여기서 자기 여기 앞에 저기 올라가. 이제 다 왔네. 여기까지 이제 아주 그나마 비싼 코스거든. 그 전에 우리 단체 여기 오니까 일을 못 가. 겁나고. 그래서 나만 돌았지.
와. 군대 다 왔어요. 내마 알려. 맨날 이렇게 바로 해봐. 알려. 저기 돼. 이렇게 해봐. 알. 동백섬 안 조금 돌았어요. 해변으로. I'm walking around the rock beach of 동백 Island. 우측으로 관람 동선이 관람 있고 이렇게 끝에 해놨네. 내가 시키냐 컨퍼런스도 막 오버돼. 각종 교수 여기 앞에 페이지
때 그만 물건들이 제2차 정상회담 했을 때 있고 정상회의 Entrance to the venue leaders retreat number 2. 야. 차이니스 그때는 차이니스 KK가 참여했구만. 대만이 참여했어. 유나이트 스테이트, 베트남, 코리아, 칠리, 다른 쪽으로. 그런 뷰, 그래, 그러면 아주 여기 인기 없었지. 밑에가 좀 이렇게 Now on meeting. 아세정화 회의장 바깥에 나와봅시다. 인물이 많으네. 밑에 카페가 있구나. 있네. 아니. 여기는 경치가. 들어서 가만히 공사실이에요. 되게 공사하시네. 감사합니다.
여기 자동차 들어오는지. 뭐하러 왔어? 정치를 안 받아야 돼. 여기 회원들도 있어. 오늘 말이야. 봐봐. 여기 같이 집에 있지. 그만 들어주시다. 그만 사랑해. 왜 들고 아니야? 이거 아니야?